I'm sorry, Mr. Kumar. You need to consult a doctor immediately. I'm sorry, you're tested positive. What? Are you sure, sir? Yes, the report clearly shows you're tested positive. Don't worry, okay? You have to go for home quarantine 15 days. Don't meet anyone. And I will give you some medicines you need to take, okay? 9 medicines you need to take every day. What? 9 tablets a day? Mr. Kumar, don't worry. అరే ఇంద్రావే ఈ జీలదమ్ము అమ్మ కోవిడ్ వచ్చిందంట నాకు. అమ్మ ఏ నోట్లో ఏం పెట్టిండ్రు నాయన, నాకు వచ్చింది ఇంద్ర నాయన కోవిడ్. I already told you to keep yourself safe. Thought you are matured enough to keep safe from that fucking thing, Corona. Now see, you have messed up our complete family. How irresponsible you are, Kumar. Now go with your friends and drink that cow urine and dung instead of chilled beer and chicken lollipops. హలో. హలో ఆంటీ, నేను కుమార్ని ఆంటీ. మంగేష్ ఉన్నాడా ఆంటీ? కుమారు మంగేష్ మెడికల్ షాప్కి పోయిండు. బాగా దగ్గుతుండు పొద్దుటికించి. ఇక దగ్గమని తెచ్చుకుందామని మెడికల్ షాప్ పోయిండు. ఆంటీ ఏం లేదు, నాకు పాజిటివ్ వచ్చింది ఆంటీ. ఏమొచ్చింది కుమారు? ఆ టెస్ట్లో పాజిటివ్ వచ్చింది ఆంటీ. అంటే ఎయిడ్సా? లేదంటే హెచ్ఐవి పాజిటివ్ కాదు, కరోనా కోవిడ్ పాజిటివ్ వచ్చిందంటే. అమ్మ మావాడు కూడా దగ్గుతుండు, అందుకే నాయింది. అంటించినవైంది మావని కూడా. బగ్గ దాయనట్టున్నారు, వచ్చింది. ఇక సావురు మీ సావురు అన్నారు. ఇంటికి రాని అని సంగతి చెప్తా. పెట్టే ఫోన్. హలో మామ, నేను రాజేష్నిరా. చెప్పు రాజేష్. అరే నాకు కోవిడ్ వచ్చిందిరా, పాజిటివ్ వచ్చిందిరా బాబు. అవునా? ఎప్పుడు రా? అయ్యా, నాకు కూడా వస్తుందేమో రా కోవిడ్. వెంటనే నేను టెస్ట్ చేయించుకుంటాను రా. నువ్వేం బాధపడకురా రాజేష్. మంగేష్ గారు కూడా ఫోన్ చేసి కనుక్కుంటాను, వానికి కూడా వచ్చిందో ఏమో. నేను మాత్రం టెస్ట్కి వెళ్తాను రా. ఓకే, నువ్వు మాత్రం అసలు ఏం భయపడకురా. కోవిడ్ చాలా కామన్ రా ఇవాళ రేపు. ఓకే, టేక్ రెస్ట్ రా. బాయ్, మళ్ళీ కాల్ చేస్తాను నీకు. బాయ్. నా కర్మ, యూట్యూబ్లో చికెన్ మటన్ చూసుకుంటూ అన్నం తినాల్సి వస్తుంది రోజు.
ఏంట్రా రాజేష్, నువ్వు చేయబట్టి మా అందరికి కోవిడ్ వచ్చిందిరా. నా వల్ల మీకు కోవిడ్ వచ్చిందిరా. సారీ రే. అది సరే మా అమ్మ, ఛే, మా అమ్మతో ఎందుకు చెప్పినావు కోవిడ్ వచ్చిందని? ఇది అసలు కొంచెం. అరే అది ఏం చేద్దాం బా. నాకు కోవిడ్ వచ్చిందిరా మీ వల్ల. వీడేంట్రా డిస్కనెక్ట్ చేశాడు, చేసిందంతా చేసి. ఏం లేదురా, మీ మమ్మీకి ఎందుకు చెప్పానంటే, ఫర్ ఎగ్జాంపుల్ నువ్వు చచ్చిపోయావు అనుకో కరోనా వచ్చి, మీ అమ్మని చూసుకునే బాధ్యత మా ఇద్దరిదే కదా, అందుకే మీ అమ్మకి చెప్పాను రా.